కర్ణాటకలోని తూమకూరులో విశ్వాస జ్యువెలర్స్ షాప్లో 10 లక్షల విలువైన బంగారు ఆభరణాలు అకస్మాత్తుగా మాయమయ్యాయి. సీసీటీవీ ఫుటేజీని పరిశీలించగా ఒక ఎలుక ఆభరణాలను దొంగిలించి తన బొరియలోకి తీసుకెళ్లినట్లు గుర్తించారు. షాప్ సిబ్బంది ఆ బొరిని తవ్వి చూడగా మాయమైన 10 ఉంగరాలు, 2 గొలుసులు లభించాయి. ಒಂಬತ್ತು ಕದವೆ वो लेके जाएगा, उसके ऊपर स्टिकर है ना, वो लेके जाएगा एक इसका फर्स्ट देखो स्टिकर है, वो टूट गया है, देखो वो लेके जाएगा।